อบเที่ยง อยู่บ่อดินค่ะ เดี๋ยวให้เบิ่ง นี่ค่ะ แมคโครรถไถกำลังเฮ็ดทางลง มื้อนี้พี่มาบ่อดินจ้ะ หลังจากที่ไปในเมืองหลายวัน นู่นค่ะ รถพี่กำลังรอใส่ดินต่อจากรถพ่วงค่ะ นู่นค่ะ ไปแล้ว เฮาไปหารถแมคโครรถดินกัน บ่ได้มาหลายมื้อค่ะ เป็นอาทิตย์คือกัน อู้ กว้างมาก นี่แหละค่ะ อาชีพพี่ ผู้หญิงขับรถดั้ม กะสิลำบากจักหน่อย แต่ก็ไหวอยู่จ้า เดี๋ยวลองเลาะมาเบิ่งทางนี้ก่อน อู้ เห็นบ่ค่ะคุณ รถเทรลเลอร์ ผู้รถพี่อยู่ทางพุ้น โอเคจ้ะ ส่ำนี้เนาะ เดี๋ยวไปขับรถก่อนจ้า